এক মসজিদো ডেইলি পাঁচবার আজান অয়, পাঁচবার একামত অয়, তে মাসো এক এক মসজিদো 150 আজান অয়। 5 তিশে কত? 150 আজান। 5 তিশে 150 আজান, 150 একামত, বছরো 1800, 12 150 1800 না নি? 12 150 1800 না? তে মসজিদ অকলো 1800 আজান অয় বছরো, 1800 আজান অয়, 1800 একামত অয়। এই আজান অত মূল্যবান আমল, যদিন কুনু মানষে আজান হুনিয়া আজানর উত্তর দেয়, কয়েক মসজিদর আজান হুনা যায়। কুন মসজিদর? বুলে, আমি যে মসজিদো নমাজ পড়ি, হউ তিনতলার উপরর নমাজ পড়লে হউ মসজিদর আজানর জবাব, ইনো পড়লে হউ মসজিদর আজানর জবাব। আজানর জবাব দিলে আল্লাহ তাআলায় পিছনর গুনা মাফ করি। আমরা আজানর জবাব দিতে রাজি অই না, আমরার গুনা উনা নাই, ইতা মাফ অইগেছে সবে করাতে। এর কারণে আজানর জবাব দিতে রাজি অই না। কি কই, আমরার গুনা নাই, গুনা করার তো সময়ও নাই, গুনা করার তো সময়ও নাই। গতিকে আমরা আশা করি এই অইলো সিরতুন নবী। إذا سمعتم المؤذن فقولوا مثل ما يقول المؤذن। ও আমার উম্মত, যে সময় তুমরা মুয়াজ্জিনর আজান হুনো, মুয়াজ্জিনে যেতা কইন তুমরাও তা কইও, মুয়াজ্জিনে যে শব্দ অকল কইন তুমরাও শব্দ অকল কইও। সওয়াব কিতা, ফজিলত কিতা? বুলে, মুয়াজ্জিনর আজানর জবাব দিলে আল্লাহ তাআলায় পিছনর গুনা মাফ করি দেইন। হ্যাঁ, পিছনর গুনা মাফ করে। বাদে দোয়া পড়িও, اللهم رب هذه الدعوة التامة। দোয়া পড়িও। দোয়া পড়লে কি অইবো? বুলে, আজানর বাদে যাইনি দোয়া পড়িবায়, এর লাগি আমি নবীর শফাআত ওয়াজিব অইযিবো। নবীয়ে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শফাআতর দরকার আছে নি? সারা জাগা অকল পাস অইয়া অইয়া আইছে, থানাত আইয়া বরাদ্দটা আটকি রইছে, টিএনও সাবর দস্তখতর কারণে। ইলা আছে নি বরাদ্দ অকল? কিতা বা বুলে টিএনও সাব ছুট্টিত গেছইন, এখন কিতা বুলে বেমার পড়ি গেছইন, এখন কিতা বুলে মহিলা আছলা, তান বাইচ্চা একটা অইগেছে কালকে। ও তান ছুট্টি আরো 1.5 মাসর লাগি বাড়ি গেছেগি। এ আল্লাহ, আমার বরাদ্দ বুলে, আর বেটি তো না আইলে, আর বেটিয়ে দস্তখত না দিলে দেওয়া যাইত না। বেটিয়ে দস্তখত, টিএনও সাবে দস্তখত না দিলে, আল্লাহ, আমরা টিএনও সাব, ওসি সাব, দারোগা সাব, পুলিশ, সেনাবাহিনী, army, BDR, RAB, আল্লাহ, আমরার ইতা যে রক্ষক ভাই অকল, আল্লাহ, সবরে সৎ বানাই দেও, সবরে নমাজি বানাইয়া দেও। বাজারর ভাই অকল, ও বাজারর ভাই অকল, নামাজ পড়ো, হক উপায়ে ব্যবসা বাণিজ্য করো, কিয়ামতর দিন বেলা হিসাব আল্লাহ তাআলায় জন্নত দিবা। ফুড়ি আওলাদরে তারা দেখতো পারে না, বাফে জুয়ান ফুড়ি পাহাড়র উপরে লইয়া গিয়া ঠেলা মারি ফালাইয়া মারিলায়। জিতা ফুড়িন্তরে নিয়া মাটির নিচে দফন করিলায়। আপনারা হজ বা উমরাত গেলে বাগর যুগর এক মেসাবর লগ লইন জানি ফাইন যদিন। তো মক্কা শরীফ দেখাইবা, 79 নম্বর গেইটেদি বারইয়া, ফাহাদ গেইট, 79 নম্বর গেইট, অনো সামনে তৌহিদ বিল্ডিং, এর ডাইনেদি গিয়া অখানো রোড আছে, অউ রোডর বাদেউ এক এরিয়া আছে ওয়াল দেওয়া, এর ভিতরে কুনু দোকান নাই, কুনু ঘর নাই। অউ জাগাত জাহিলিয়তর যুগো অগণিত ফুড়িন্তরে তারা জিতা দফন করছে। সৌদি সরকারে ই জাগারে বেড়া দিয়া রাখছে, কুনু মার্কেট করছে না, বিল্ডিং করছে না, দোকান করতে দিছে না, কি জানু ইনো আগুইন লাগি যায়। আর ই জাগাত অত নির্যাতিত করা, নির্যাতন করা অইছে। অগণিত ফুড়িন্ত লাগি মক্কা মুকাররমার মানষে বাপ অকলে ফুড়িন্তরে নিয়া জিতা ই জাগাত দফন করছে। কোরআনে করিমর যার উল্লেখ আছে, "وإذا الموءودة سئلت، وإذا الموءودة سئلت।" এই যে আগন পুষ মাসো, মাঘ মাসো যেভাবে গাছো একটা পাতাও থাকে না, একজন মানুষেও এক আল্লাহ কনেওয়ালা নাই, সতর উপরে, সততার উপরে নাই। সারা দুনিয়ার কিবলা যে ঘর, এবাদতর কেন্দ্র যে ঘর কাবা শরীফ, এই ঘররে বানাইছে বুতখানা, সারা মরি গেছে। গাছো যেলা একটা পাতা নাই, অলা একটা মানুষ লা ইলাহা ইল্লাল্লাহ কনেওয়ালা নাই। অউ সময় আল্লাহ তাআলায় দয়ার মায়া করিয়া জনম দিছইন হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লাগি। অউ রবিউল আউয়ালর মাসো ই সিজনর মেঘে যেলা সাদা মাটিত ঘাস ফুটি যায়, জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর জন্মে কাবা শরীফর ভিতরে যে বুত অকল, অতার মুখ ভিতরে তনে আওয়াজ বার অইগেছে, মোহাম্মদ মোস্তফা নবীর জনম অইগেছে। আর অতার মুখ অইগেছে। যেভাবে সিফটিয়ে অতার মুখেদি অবায় জ্বালা দিলে, খেং দিলে, গাছ দিলে, ফসা মুখি যেগু আউগিয়ে গাছ দিলে, ফসা সারা এওতে ফুকাই গেছেগি, আউগিয়ে গাছ দিলে। ই ফাত্তরর ভগবান বানাইল। খাজা আব্দুল মুত্তলিবে, সিরতে হলবিয়ার রেওয়ায়ত, ই সময় খাজা আব্দুল মুত্তলিব নবীজির দাদাজিয়ে কাবা শরীফ তওয়াফ করিরা। আব্দুল মুত্তলিবে হি যুগো তারা শেষ রাইত কাবা শরীফ তওয়াফ করতো। এখন যেলা আপনারা হজ উমরাত গেলে দেখইন, মানষর চাহিদা থাকে, শেষ রাইত তাজুদর অক্ত তওয়াফ খান করি। হউ যুগো তারা শেষ রাইত তওয়াফ করতো। খাজা আব্দুল মুত্তলিবও ই সময় তওয়াফো। আর সুবে সাদিক অর অর আখতা হুনইন কাবা শরীফর চাইরো ওয়ালে আওয়াজ দিছে, "ওয়ালিদাল মুস্তফাল মুখতার।" হ্যাঁ? মরা সুসা, মরা সুসা সিফটি, পুষ মাইয়া, ফাল্গুন মাইয়া, চৈত মাইয়া, মেঘ খাইয়া, আসসালামু আলাইকুম। হুজুর, আপনে ভালা? গাছ দিলে, ই ওয়াল তো ফাত্তরর ওয়াল, ওয়ালে আওয়াজ দিলাইছে, মোহাম্মদ মোস্তফা নবীর জনম অইগেছে। আর ভগবান অকল, এই সময় কাবা শরীফর তওয়াফ করতেছইন আব্দুল মুত্তলিবে, আওয়াজ হুনিয়া চতুর্দিকর ওয়ালে, কাবা শরীফর চাইরো ওয়ালে আওয়াজ দে। আহলে ইলিম হজরাতে বুঝিরা ই ওয়ালে আওয়াজ কেনে দে, ই কাবা শরীফর ওয়ালর দুই ফাত্তরর সিফায় সিফায় গাঁথনি যারে কয় আমরার সিলেটি ভাষায়, গাঁথনির দুই ফাত্তরর সিফায় সিফায় ইব্রাহিম খলিলুল্লাহর দোয়া ঢুকাইল। ফাত্তরর উপরে ফাত্তর রাখিরা আর কি দোয়া করিরা, "রব্বানা ওয়াবআস ফীহিম রাসূলান।" ই দোয়া ঘরো গিয়া করছইন নি না, কাবা শরীফ বানাইতে সময় করছইন? "রব্বানা ওয়াবআস ফীহিম রাসূলান।" ফাত্তরর সিফায় সিফায় ই দোয়া হামাইছে। আইজ হউ রসুল, যে রসুল দুনিয়াত আল্লাহ তাআলায় ফাটাইবার দায় ঘর বানাইতে, আল্লাহর ঘর বানাইতে খলিলুল্লাহ, ঘরর নাম বয়তুল্লাহ, বানানেওয়ালা কে? খলিলুল্লাহ, যুগালি কে? জবিহুল্লাহ, আর এখন আইছইন কে? হবিবুল্লাহ। এখন কে আইছইন দুনিয়াত? হবিবুল্লাহ। সারা দুনিয়ার মুসলিম জাতির আজান অকলর এক অংশ অইলো আশহাদু আন্না মুহাম্মাদার রাসূলুল্লাহ। অউ তো আপনারা সবে নমাজও পড়ি আইছইন, আত্তাহিয়াতু তো সবে পড়িছইন, বেটাইন্তে বেটিন্তে, মাস্টরে প্রফেসরে, ইঞ্জিনিয়ারে ড্রাইভারে, কন্ট্রাক্টদারে দোকানদারে, জমিদারে, অফিসারে, গরিবে, ধনিয়ে, আমিরে, ফকিরে, সবে পড়িছইন। আত্তাহিয়াতু লিল্লাহি ওয়াসসালাওয়াতু ওয়াত্তাইয়িবাতু, আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু, আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ। বাদে কিতা? ওয়া আশহাদু আন্না মুহাম্মাদান। মক্কা শরীফ গেলে ওয়া আশহাদু আন্না কাবাতান বায়তুল্লাহ কইলে অইবো নি? আশহাদু আল্লা ইলাহা ইল্লাল্লাহ ওয়া আশহাদু আন্না কাবাতান বায়তুল্লাহ কইলে আত্তাহিয়াতু অইবো নি মক্কা শরীফ গেলে? হাওখানো কইতে অয় আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। মক্কা শরীফ আজান দিলেও কইন আশহাদু আল্লা ইলাহা ইল্লাল্লাহ দুইবার কইয়া আশহাদু আন্না মুহাম্মাদার, না আশহাদু আন্নাল কাবাতা বায়তুল্লাহ কইলে আজান অইবো নি? এর কারণে কাবা শরীফ, আরশ, কুরসি, লৌহ, কলম সবচেয়ে বাড়িয়া সম্মান আর মর্যাদা জনাবে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সৃষ্টি জগতর সেরা, দুনিয়াত তশরিফ আনছইন, ই কাবা ঘরর ওয়ালে আওয়াজ দের, "ওয়ালিদাল মুস্তাফাল মুখতার, আল্লাযী তাহলিকু বিয়াদিহিল কুফফার, ইয়াকসিরুল আসনাম, ওয়া ইয়ামুরু বিইবাদাতিল মালিকিল আল্লাম।" খাজা আব্দুল মুত্তলিবে কাবা শরীফর দরজা বায় অলা গলা লম্বা করি মাথা হারাইয়া চাইলা ভিতরেদি, চাইয়া দেখইন 360 ভগবান সারা উল্টি গেছইন। তল উপরেদি আর উপর তলেদি, কে জানি তল উপর ইতা বুঝরা নি আপনারা? আমার তো গোয়াইনঘাটর আওর এলাকাত বাড়ি ভাই, অকল ভাষা উষা পাই না। আর ইতা এলাকা অত বড় বড় মাদ্রাসা অকলর এলাকা, অত বড় দ্বিতীয় হাটহাজারী আঙ্গুরা মোহাম্মদপুর, এর বাদে দারুল হাদিস মেহুয়া মাদ্রাসা, দারুস সুন্নাহ আপনার মুরাদগঞ্জ মাদ্রাসা, আরো বহু টাইটেল মহিলা মাদ্রাসা আছে। আপনারা বউত ফুড়িন্তর জানা আছে, আপনারা দাওরায়ে হাদিস শরীফ পড়িছইন, বউত কিতাবাইন চাইছইন, কুনানো ধরা খাইমু আর শরম পাইমু। এলা তো নেটর জমানা, দিদিবা নেটো, গোয়াইনঘাটর মুল্লা ইয়া অতা কইয়া গেছে। এলা পেটো থাকে না, সারা কিয়ানো নেটো। এখন কথা পেটো থাকে না, সব নেটো। আগে কইতা, "থাকউক রে দুখ ফিতো, কইমু মাগমাইয়া চিতো", এলা নগদউ কইলেন, নেটো ছাড়ি দিন। খাজা আব্দুল মুত্তলিবে দেখইন, সারা মাবুদ অকল উল্টি গেছইন। ইখানে ফরমান দের, দুনিয়ার পরিবর্তন অইতো নি না অইতো না? সবটি উল্টি গেছইন, আর তামাম মাবুদ অকলর, ভগবান অকলর ভিতর থাকি আওয়াজ বাহির অইছে, "قد ولد محمد رسول الله।" এখন মুহাম্মাদুর রাসূলুল্লাহর জনম অইগেছে। ইয়া আল্লাহ, এই নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর 40 বছরর জীবন গেল, একেবারে দুধ খাওয়ার জীবন। পয়লা মার দুধ খাইলা, সুয়াইবার দুধ খাইলা, হালিমাতুস সাদিয়া রাদিয়াল্লাহু আনহার দুধ খাইলা বেশি দিন। আহলে ইলিম হজরাত, আপনারা সবর জানা আছে, ইতা নাম অকল বড় বরকতি নাম। নবীজির বাবার নাম আব্দুল্লাহ। দুনিয়ার মাঝে সবচেয়ে বড় শব্দ কুনটা? আল্লাহ। আব্দুল্লাহ। সবচেয়ে বালা নাম, أحب الأسماء إلى الله عبد الله। সবচেয়ে পিয়ারা নাম আল্লাহ তাআলার গেছে আব্দুল্লাহ। কারণ আল্লাহর লগে গুলাম শব্দ লাগাইলা, আব্দুল্লাহ, আল্লাহর গুলাম। ই নামর লাখান বালা নাম আর দুনিয়াত নাই। বেশ মুফাসসিরিন হজরাতে ফরমাইছইন, আল্লাহ তাআলার ইসমে আজম অইলো আল্লাহ। কারণ ওজিফা অকলো আল্লাহ শব্দ, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আউযুবিল্লাহ, বিসমিল্লাহ, আলহামদুলিল্লাহ, সুবহানাকা আল্লাহুম্মা। ইতাত খালি কিতা লাগাইল? আল্লাহ লাগাইল, আল্লাহ। ভাই অকল, বাবা অকল, পড়িও। আপদে বিপদে দুঃখে সুখে ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ইসমে আজম আব্দুল্লাহ, অত মোবারক নাম। নবীজির মার নাম আমিনা। আমিনা আমনুন তনে, আমনর মানা শান্তি। ই নবী দুনিয়াত তশরিফ আনিছলা জগতর দুনিয়া আখেরতর শান্তির দায়। আমনর মানা শান্তি, আমিনার পেটো তনে জনম। পয়লা দুধ খাইলা আমিনার, বাদে খাইলা সুয়াইবার, সুয়াইবা সোয়াবুন তনে, সোয়াব আর আজাব, সোয়াবর মানা বালা বদলা। নবীজির নানার নাম অইলো গিয়া ওহব, আমিনা বিনতে ওহব ইবনে আবদে মনাফ। ওহব, ওহবর মানা দান। কোরআন শরীফো ফুয়া ফুড়ি পাইবার যত দোয়া, ইতাত খালি হেবা লফজ। ربنا هب لنا من أزواجنا، رب هب لي من الصالحين، رب هب لي من لدنك ذرية طيبة، الحمد لله الذي وهب لي على الكبر إسماعيل وإسحاق، فهب لي من لدنك وليا يرثني، يهب لمن يشاء إناثا ويهب لمن يشاء الذكور। ফুয়া ফুড়ি পাইবার যত দোয়া, ইতা সারা হেবা শব্দ দিয়া। হেবার মানা মহজ দান, কুনু মেহনতর কুনু আসর নাই, কেউ কুনু মেহনত করিয়া ইগুলা পাইবার কুনু ক্যাপাসিটি নাই বুলে ইলমর ঠেলায় ফুয়া ফুড়ি পাইলিবা, অইতো না। ইলমর ঠেলায় ফুয়া ফুড়ি পাইলে আমরার কানাইঘাটর লক্ষ্মীপুর হুজুরে পাইলা অনে। ইলমর ঠেলায় ফিরাকির ঠেলাও কুনু কম নায়। ফিরাকির ঠেলায় পাইলে তো আমরার হরমুজুল্লাহ সাব রহমতুল্লাহ আলাইহি পাইলা অনে। একজন হুয়া নাই, ফুড়ি নাই। ধনর ঠেলায় পাইলে বউত বড় বড় ধনী অকল হুয়া নাই, ফুড়ি নাই। রঙ্গর ঠেলায় পাইলে কত মরিচরাঙ্গা মানষর হুয়া নাই, ফুড়ি নাই। কালা কুলা, চেফা বেকা, আল্লাহ, বাইচ্চা কাইচ্চা দাড়িত এগু, ছেঁচিত এগু, কলার তলে এগু, গুয়ার তলে এগু। মই লগে গেছইন গিয়া আরো দুইজন, আল্লায় জানইন ই বছর অইবা আরো কয়জন। চেফা, বেকা, লুড়া, লেংড়া, তুতলা, বাদলা, বসন্ত বেমারর দাগ, বাইচ্চা কাইচ্চা, ইয়াল্লা দাইরে চাইছে অলা গড়াগড়ি বাইরা। দান আল্লার দান, আল্লায় যারে চাইন, "يهب لمن يشاء إناثا ويهب لمن يشاء الذكور।" কাজির বাজার মাদ্রাসাত এক তালবায় পড়িলা, বড় বেটা, অলা উচা মুটা। আমি মাতাইলাম, "ভাই বইন কয়জন?" বেটায় কয়, "আমার মাইর ঘরর আমরা 17 ভাই।" দুয়াই আল্লার রে বেটা, আমার মাই কইতে বুঝা যায় আরক মা আছইন বুলে, যে আমার মাই নরম অইলে বাজানে আরক বিয়া করছইন, হউ বিয়ার ঘরর আরো তিন ভাই অইছইন। কইলাম, "তুমার বাপরে দেখা দরকার, যে বেটা 21 ফুয়ার বাপ।" يهب لمن يشاء إناثا। ওহব, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নানার নাম ওহব। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নানির নাম বাররা। বাররা বিররুন তনে, বিররুনর মানা নেকি। ليس البر أن تولوا وجوهكم ولكن البر، ليس البر، ولكن البر، بر رءوف رحيم، بارا بوالدتي، برا بوالدتي। বিররুনর মানা নেকি। বাররা, হযরত নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর যে ইতা নাম অকল, ইতা বুনিয়াদি নাম অকল, মার নাম, নানার নাম, নবীজির নানির নাম, নবীজি যেতা বেটিন্তর দুধ খাইছইন ইতা নাম, ইতা বড় বালা বালা মানা আলা। এর কারণে ও ভাই অকল আরে মা বইন অকল, সিরতুন নবী, নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর সিরত, ইতা বিষয়ত আমার লাখান মানষর মুখ দি মাতা, ইয়া আল্লাহ, ই যোগ্যতা নাই, জিবরাত আগুইন লাগি যিবো। হুকুমর কারণে হাজির অইয়া দুই এক কথা কইবার দায় মুখ খুললাম রে বাবা, অকল। আল্লাহ, আপনে সহি কইবার তৌফিক দেও। বালা নাম থইতাম। ফলি, ডলি, খলি, তানিয়া থই দিছইন। কোরআন শরীফো আছে তো তানিয়া, ওলা তানিয়া, বেটায় তিলাওয়াত বালা জানে, এলা ফুড়ির নাম থইছইন তানিয়া। এখন ইগু খালি ফুতির অয়। তানিয়ার মানা তো অলসতা, লা তানিয়া, অলসতা করিও না। লা ফালাই দিলে তো তানিয়া, মানা অলসতায় জাগা পার না, জাগা অর না অত। এখন ইগু খালি ফুতির অয়। ভাত খাইতো যে উঠতো, অখান তা কয় না, "বা, আমার বালা লাগে না, খাইতাম না, খালি মনে করো ফুতি রইতাম।" লিনা থইছইন নাম, এখন ইগুর শরীর একেবারে নরম, উবাইতে খাইতে পড়ি যায়। قولا له قولا لينا। রামিম থই দিছইন নাম, বাবা, ইয়াসিন সুরাত আছে, من يحيي العظام وهي রামিমর মানা তো ফসা আড় অগুইন। অর্থ বালা নি? অর্থ বালা নি কুনু? রামিমর মানা ফসা আড়, ফসা আড্ডি। বালা নাম থইতা, আলিমর কাছা লইতা। বালা নাম থউক্কা। আরব দেশর বেটায় তার পাঁচ ফুয়া, পাঁচো জনর নাম রাখছইন আপনার মোহাম্মদ। আমরার বাঙালি বেটায় মাতাইলা, "তুই নি পাঁচো ফুয়ার নাম যে রাখলে মোহাম্মদ, চিনবে কিলা?" বুলে, "তোর তো এক জরা মগজ নাই, মুখ মাফি। তুই একেবারে বেআকল। চিনতাম কিলা আবার আহমদ আউয়াল, মোহাম্মদ আউয়াল, মোহাম্মদ সানি, মোহাম্মদ সালিস, মোহাম্মদ রাবে, মোহাম্মদ খামিস। 1 নম্বর মোহাম্মদ, 2 নম্বর মোহাম্মদ, 3 নম্বর মোহাম্মদ, 4 নম্বর মোহাম্মদ, 5 নম্বর মোহাম্মদ।" বেটায় নম্বর ফালাই দিয়া, আমরার অউ তো অনো আমকুনা যেন, অউ গেলা বায় নানি, অউ বায় নানি আমকুনা। হ্যাঁ, আমকুনি সাব যে শফিকুল হক সাব, সুবানীঘাট বিরাট মাদ্রাসা করইন, তান তো ফুয়াইন্তর নাম থইছইন আহমদ কবির, আহমদ সগির, দিয়ো ফুয়ার নাম থইছইন আহমদ, বড় আহমদ আর ছোট আহমদ, বড় আহমদ আর ছোট আহমদ। আহলে ইলিম হজরাতর জানা আছে, হেদায়ার মুকদ্দিমাত আছে, সমরকন্দ এক কবরস্থানর নাম মোহাম্মদ অকলর কবরস্থান, তুরবাতুল মুহাম্মাদিয়্যিন। ই জাগাত, ই কবরস্থানো 300 আলিম অকল দফন করছইন। ই 300 আলিম অকলর, 300 আলিম অকলর নাম মোহাম্মদ, বাফর নামও মোহাম্মদ, দাদার নামও মোহাম্মদ। এর কারণে কবরস্থানর নাম মোহাম্মদ অকলর কবরস্থান, তুরবাতুল মুহাম্মাদিয়্যিন, মোহাম্মদ অকলর কবরস্থান। ইনো দফন করতে অইলে শর্ত অইলো, ই যাইন মইয়িত এন নাম মোহাম্মদ অইতো, তান বাফর নামও মোহাম্মদ অইতো, দাদার নামও মোহাম্মদ অইতো, আর বড় আলিম অইতা, তান লেখা কিতাব থাকতো, সান্নাফা ওয়া আফতা, তা অইলে ই কবরস্থানো দফন করা যাইবো। নাম মোহাম্মদ অকলর কবরস্থান। ইমাম গজ্জালি রহমতুল্লাহ আলাইহির নাম মোহাম্মদ, বাফর নামও মোহাম্মদ। আমরার এলাকাত এখন মাঝে মাঝে মিলি যায়, হউরর দামদর এক নাম, হউরর নামও আব্দুল আজিজ, দামদর নামও আব্দুল আজিজ। কিতা কইরবো, এক জরা কল্লা নত করিয়া বসিলায়। মাঝে মাঝে ইলা অই যায়, হউরর নামও আব্দুস সাত্তার, দামদর নামও ওগবা, নামে নাম খাইছে আর দিলাই ফুড়ি, ফুয়াটা বালা আছে নাম। বেটিন্তে কইরা, হউররও নাম আব্দুস সাত্তার, আর দামদরও নাম, লাউক, অইলো করি কিতা অইলো? মাতিও না, ইতা আগর জমানাত তুকাইতা, এলা তুকাইন না, মারছে বেটায়। ইতার ফতোয়া দিল। বালা নাম অইতো। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম মোহাম্মদ, মার নাম আমিনা আমনুন তনে, নানির নাম বাররা বিররুন তনে, আর নানার নাম অইলো গিয়া ওহব হেবা তনে, দান। দুধ খাইলা পয়লা আমিনার, বাদে সুয়াইবা, সওয়াবর মানা বালা বদলা, বাদে খাইলা হালিমাতুস সাদিয়া। মাওয়াহিবে লেদুনিয়া ও গায়রা তাওয়ারিখর কিতাবাইন্তো আছে, যে সময় হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা গেলা আব্দুল মুত্তালিবর গেছে, আব্দুল মুত্তালিবে মাতাইলা, "ও বেটি, তুমার নাম কিতা গো?" বুলে, "হালিমাতুস সাদিয়া।" আব্দুল মুত্তালিবে কইলা, "বাখা বাখা হিলমুন ওয়া সাদুন খাল্লাতানে ফিহিমা খায়রুদ দুনিয়া ওয়াল আখিরা।" ওয়াহ, ওয়াহ, তুমার অত উচা নাম, হালিমা হিলমুন তনে মানা ধৈর্য, সাদিয়া সাদুন তনে মানা ভাগ্যবান। দুনিয়া আখেরাতর সারা বালাই যে দুই শব্দত ঢুকি গেছে, অউ দুইও শব্দ তুমার নামর মাঝে। ধন্যবাদ, ধন্যবাদ। ভাই অকল আর মা বইন অকল, নবী করিম, ইমাম ও উলামা, আপনারা সব আলিম অকল, বাজারর দোকানদার ভাই অকল, আলিম অকল। বাজারর দোকানদার ভাই অকলর জানা আছে, নাভি থাকি আটু পর্যন্ত বেটাইন্তে গুটিয়া রাখা ফরজ, জানা আছে নি? জানা আছে নি? তারাউ তো আলিম অকল। কলিমা পাইন নি বাজারর দোকানদার ভাই অকলে? পাইন। পশ্চিম মুখা পেশাব পায়খানা করতা নায়, ইখান পাইন নি? পাইন। বাজারর দোকানদার ভাই অকলে কলিমা পাইন, উজুর ফরজ চাইরটা পাইন নি? পাইন। গোসলর ফরজ তিনটা পাইন নি? পাইন। আলহামদু থাকি আলামতারা পর্যন্ত পাইন নি? পাইন। সব আলিম অকল। তারা আল্লারে ডরাইন নি? ডরাইন। ইলা কুনু দোকানদার আছে নি, লাড়ি বার করিয়া বইছে? দেখছইন নি ইলা কুনু দোকানদার? বুলে, "অউ একটা দোকানদার বড় বেমরুয়ত।" বুলে, "কিতা?" বুলে, "প্রত্যেক দিন আইয়া পাই, তার দুইওটা লাড়ি বার করিয়া বই রইছে।" কারে ডরায়? কারে? বাজারআলারে না আল্লারে? "ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহিল উলামা।" আল্লাহ তাআলায় ফরমাইরা, আলিম অকলে আল্লারে ডরাইন। ও দোকানদার ভাই অকল, আপনারা তো আল্লারে ডরাও, আপনারা সব আলিম অকল, আপনারা সব আলিম অকল। আসল ইলিম যেগুলা, কিওর ইলিম? আল্লাহ একজন। আল্লাহ কয়জন? একজন। রসুল কে? মোহাম্মদ মোস্তফা। আমরার রসুল কে? ই ইলিম তো রে ভাই হকলর আছে, আল্লাহ একজন। জনাব নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বান্দি বেটিরে মাতাইলা, "ও বেটি, আইনাল্লাহ?" আল্লাহ কিয়ানো গো? নুরুল আনোয়ার আখের অংশত ই রেওয়ায়েত আছে। "ও বেটি, আল্লাহ কিয়ানো?" বেটিয়ে কইন, "ফিস সামা।" বান্দি বেটি কইন, "আল্লাহ আসমানো।" "মান আনা?" দ্বিতীয় প্রশ্ন করলা, "ও বেটি, আমি কে গো, চিনস নি?" বেটিয়ে কইন, "আনতা মুহাম্মাদুর রাসূলুল্লাহ।" আপনে মুহাম্মাদুর রাসূলুল্লাহ। নবী করিম সাল্লাল্লাহু আলাইহি সাল্লাম বান্দির মালিকরে কইলা, "আতিকহা", ই বেটিরে আজাদ করি দিলা, ওই বেটি মুসলমান। হ্যাঁ, ইলিম কটুম, দুই টুকরা, আল্লাহ কে আর রসুল কে। ইখান আমরা বাজারর ভাই অকলে পাইন নি? গরু রাখালেও পায়, বইস রাখালেও পায়, তসলিমা নাসরি বারইছিল বালা, গোয়াইন ঘাটর গরু রাখালে গরুরে মারে আর কয়, "জলদি যাও রে, আইজ তসলিমা নাসরির বিরুদ্ধে মিছিলো যাইতাম।" আমার অউ সিঙ্গলগুইন লইয়া যাইমু, যেগুইন দি তুমরারে মারিয়ার। গরুরে কয়, "অউ সিঙ্গলগুইন লইয়া যাইমু, যেগুইন দি তুমরারে মারিয়ার।" ইয়া আল্লাহ, আমরার মুসলিম নওজোয়ান অকলর মাঝে ইমানি চেতনা বেশ করি বাড়াই দেও, ইমানি চেতনা বেশ করি বাড়াই দেও। ভাই অকল, পিয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কি সিরত আহলে ইলিম হজরাতর জানা আছে। হিরকলর হদিসো, হিরকল বাদশায় হজরত আবু সুফিয়ান রাদিয়াল্লাহু তাআলা আনহু, এতে বতাইন মুসলমান অইছইন না, শাম দেশো ব্যবসা লাগি গেছইন, লগে আরো কিছু মানুষ মক্কা শরীফর আছইন, অতা অকলরে ডাকাইয়া নিছইন। নিয়া আবু সুফিয়ানরে কয়েকটা প্রশ্ন করছইন নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর ব্যাপারে। এক প্রশ্ন অইলো, "বিমা ইয়ামুরুকুম?" ই যাইন নবী বলিয়া দাবি করলা, তাইন তুমার তানরে কি হুকুম করইন? কইলা, "ইয়ামুরুনা বিসসালাতে ওয়াসসিদকে ওয়াল আফাফে।" আমরারে ই নবীয়ে কইন আমরা নামাজ পড়তাম, আমরারে ই নবীয়ে কইন আমরা হাছা মাতিতাম, আমরারে ই নবীয়ে কইন হারাম থাকি বাঁচিতাম। এই অইলো নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর সিরত। নমাজর হুকুম দেইন, ই নবীয়ে নমাজর হুকুম দেইন, ই নবীয়ে নমাজর হুকুম দেইন। নদীর কিনারো থাকি বহু দূর বাড়ি অকল, কুশিয়ারা নদীয়ে নদীর কিনার ভাঙ্গি ভাঙ্গি ই সাইডর গরাইন ভাঙ্গিয়া উঠানর আধখান নিচে গিয়া ই বাড়ির মানুষ ভয়াবহ নি না না? আল্লাহ, কুন রাইত ঠেলা মারিবো আর আও হারা বাড়ির গরাইন লইয়া যাইবো। আমরার অনু অলা, আমরার অলা সুন্নত তো নাই, ফরজও ধরি লইছে, ফরজ নমাজও নাই। সুন্নত তো নাই ভাই, ফরজ নমাজও নাই। নমাজি বেশ না বেনমাজি বেশি? বেজার অইন না জানি, নমাজি বেশি না বেনমাজি বেশি? নমাজ ফরজ নি না নফল? ফরজ। ডেইলি পাঁচ ওয়াক্তর নমাজ ফরজ। খামসু সালাওয়াতিন ইফতারাজাহুন্নাল্লাহ। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কি সিরত? বলে, "ইয়ামুরুনা বিসসালাত।" এই অইলো সিরতে মুকদ্দাসা হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর। নামাজর আদেশ দিতা, মুরব্বি যাইন পরিবারর, যাইন বাড়ির মুরব্বি, যাইন গেরামর মুরব্বি, বাজারর কমিটির সভাপতি, সদস্য অকল, আপনারার দায়িত্ব ভাই অকল, আপনারা আপনারার অধীনে যারা, তারারে কইতা, "এই আজান অইগেছে, নামাজ পড়ো, এই আজান অইগেছে, নামাজ পড়ো, এই আজান অইগেছে, নামাজ পড়ো।" ইতা এলাকাত হেমুর শেখ সাব, যানরে আব্দুল্লাহ সাব কইতা, আমরার উস্তাদ, বার বার তশরিফ আনছইন, ইতা এলাকার জনগণে চিনইন। 30 বছরর ফুয়াইন যারা চিনতায় নায়, নাম হুনিতরায়, কারণ তান ইন্তেকালর 26 বছর অইগেছে, 27 নম্বর বছর চলের। আল্লার ওলিয়ে মাদ্রাসার ঘরো থাকতা, তাজুদর নমাজ পড়িতা, বাদে লম্বা দোয়া করতা, এর বাদে তিলাওয়াত করতা, সুবে সাদিকর লগেউ সুন্নত পড়ি লইতা, এর বাদে আবার তিলাওয়াতো লাগি যাইতা। মসজিদো যে সময় তালবাইন্তরে তাজুদর অক্ত ডাকতা না, তাজুদর অক্ত তালবাইন্তরে ডাকতা না, খালি ফজরর আজান অইছে আর দাড়ি মারছইন। হরিপুর বাজার মাদ্রাসার বিল্ডিং 110 হাত লম্বা, একেবারে পুব মাথাত অইলো লাইব্রেরি অফিস, হনো তাইন থাকতা। এই উঠছো না নি বে? যেমনে দাড়ি মারতা, 110 হাত বিল্ডিংয়ে কাঁপিতো। যেমনে ফজরর আগে কুনু আওয়াজ নাই, ফজরর আজান অইগেছে, ফজরর আজান অইগেছে। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কি সিরত, সিরতে মুকদ্দাসা। প্রথমে, কানা ইয়ামুরুনা, কানা ইয়ামুরুনা বিসসালাতি ওয়াস সিদকি ওয়াল আফাফি। আমরারে কইন আমরা নামাজ পড়তাম। মুসলমানর দুনিয়া আখিরাতর কামিয়াবি নামাজ। ও মুসলমান, উজু করো, কিয়ামতর দিন তুমার উজুর রঙ্গয় 14 রাইতকুরর চান থাকি আরো বেশি চমকিবো। ও মুসলমান, নমাজ পড়ো, অইন্য গুনার কারণে যুদি দুজখো যাওয়া পড়ি যায়, আল্লাহ আমরা সবরে জন্নতি বানাইয়া মউত করিও। আল্লাহ, আমরা ইনো বড় লালচ লইয়া আইছি, দুজখো যাইতাম না, মাফ করি দিলাইতা। অউ লালচ লইয়া আইছি আল্লাহ। সইদার যে অঙ্গ অকল, সাত অঙ্গয় আল্লাহ তাআলারে সইদা করে। ক অঙ্গয়? দিয়ো আত, দিয়ো আটু, দিয়ো পাও আর কপাল। সাতর গনা বড় পিয়ারা, সাতর গনা বড় পছন্দিদা। আল্লাহ তাআলারে মানষে সইদা দেইন কয়টা অঙ্গ দিয়া? সাত অঙ্গ দিয়া। হাফতা কদিনে যায়? 7 দিনে। আলহামদু সুরতো আয়াত কয়টা? সাতটা। কলিমার মাঝে শব্দ কয়টা? সাতটা। কাবা শরীফ ক চক্কর তোয়াফ দেইন? সাত চক্কর। সফা মারওয়া ক দৌড় দেইন? সাত দৌড় দেইন। মিনাত গিয়া শয়তানরে হাজি অকলে পাত্থর কয়টা মারইন? সাতটা। ফজর আর মগরিবর বাদে আল্লাহুম্মা আজিরনি মিনান নার কয়বার? সাতবার। আরো বহুত আছে, সাত, সাত। تزرعون سبع سنين دأبا، سبع بقرات سمان يأكلهن سبع عجاف। যদিন কুনু কারণে মুসলমান দুজখো যায়গি, তার সইদার যে অঙ্গ অকল, এই সাতটা দুজখর আইগনে জ্বালাইতো নায়। ই অঙ্গ অকলরে, ই অঙ্গ অকলরে দুজখর আইগনে জ্বালাইতো নায়। ও মুসলমান, ধনী অইতায়নি, সুখে শান্তিয়ে খাইতায়নি, নমাজ পড়ো, পরিবাররে নমাজর দায় ডাকো। হযরত নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইন, "أيقظوا صواحب الحجر।" ও অতা ঘরে ঘরে, হুজরায় হুজরায় যত বেটিন অতারে জাগাইয়া দেও, উঠউক্কা, নামাজ পড়উক্কা। "أيقظوا صواحب الحجر।" ই মেহনত মিটি গেছে, মিটি গেছে। এ উঠো, এ বেটিন, এ উঠো, এ নামাজ পড়ো। ফাতিমা রাদিয়াল্লাহু আনহার দরজাত গিয়া কইতে, "يا فاطمة قومي فأنقذي نفسك من النار।" এই অইলো রসুলে করিম সাল্লাল্লাহু আলাইহি সাল্লামর সিরত। ফাতিমা, লখতে জিগর বেটি ফাতিমা রাদিয়াল্লাহু আনহারে ফজরর অক্ত দরজাত গিয়া কইরা, "ও ফাতিমা, উঠো, ফজরর নামাজ পড়ো, ফজরর নামাজ পড়িয়া নিজর জানরে জাহান্নাম থাকি বাঁচাও।" না কইছইন, "আমার ফুড়িগু কাম করিয়া হেরান অইছে, ঘুমাউক, যে ঘুমে ছাড়ে উঠবো।" ইলা কুনু হাদিসর বাইনা সতরো আছেনি? হাসিয়া ভাই আছে, লেখর দিন কইছইন, "ঘুমাউক্কা, আমার ফুড়ি কাম করিয়া হেরান অইছইন, আর কুটি কুটি বাইচ্চাইন, ইয়া আল্লাহ, মেহনত করছইন, ঘুমাউক্কা।" গম কুটিতে কুটিতে আতো টুসা উঠিয়া গাড়ি অইগেছে। পানি বইয়া আইনতে আইনতে ইনো রশির দাগ বইগেছে। অতা কাপড় মাত্র এখান, কাপড় মাত্র এখান। ইয়া আল্লাহ, ও ফাতিমা রাদিয়াল্লাহু তাআলা আনহা, ফজরর অক্ত আজওয়াজে মুতাহহারাত, হকলর এক কাপড়, এক কাপড়। ই সাহাবী আইছইন দেরি করিয়া নামাজ, দেরি করিয়া আইলা কেনে? বলে, "ইয়া রাসূলুল্লাহ, আমরা স্বামী স্ত্রী দুইজনর মাত্র এক কাপড়।" আমরা স্বামী স্ত্রী দুইজনর মাত্র এক কাপড়। ঘরো গাত একটা কুদিলাইছি, অনো একজনও গাতো থাকি লেমটা, আর একজনে কাপড় অখান পিন্দিয়া চলাফিরা করি। নমাজর অক্ত অইছে, আমি গাতো লেমটা আছলাম, আমার বিবিয়েও কাপড় অখান পিন্দিয়া নমাজ পড়িছে। নমাজ পড়িয়া তাইন অখান খুলিয়া দিছইন, এখন তাইন গাতো লেমটা, আর আমি অখান পিন্দিয়া মসজিদো নমাজো আইছি, অউ দেরি অইগেছে। ও বিয়ানীবাজারর মুসলমান, ও সিলেটের মুসলমান অকল, ও বাংলাদেশর মুসলমান অকল, ও বাংলাদেশর মুসলমান অকল, ইলা কুনু গরিব আছো নি? কে জামাই বউ দুইজনে মাত্র এক কাপড়, ইলা কুনু গরিব আছো? বলে জামাইর, আমরা পড়িছি 1973, 74, 75 ইংরেজিত। আমরার কুনু কুনু উস্তাদ দেখতাম হাফতার হাফতা আইরা মাত্র এক তফন ফিন্ন। হে তফন কইতা, এক তফন। খবর লইয়া দেখি বাড়িত আমরার আম্মাজাইন তানও মাত্র এক শাড়ি, 8-10 দিন যায় গোসল করইন না। তো এক তফন, এক তফন, এক তফন। আই তফন কতখান আর শাড়ি কতখান আর নমাজ ক রাকাত। আমি ওদিন দৌরায়ে হাদিস শরীফ কাজির বাজার কইলাম, বলে, "তে এখন তো এক এক মহিলার বিয়াত উঠি যায় 100-র মতো শাড়ি অকল।" এক তালবা বেটায় কইন, "আরো বেশ উঠে।" আমি কইলাম, "ধন্যবাদ বেটা, তুইন যে ওটা গনা রাখছত, 100 থাকি বেশি উঠে। যাউক রে বেটা, তোর গেছ তনে এখান ইলিম পাইলাম আইজকু, যে বেটিন্তর শাদিত বিয়ার সময় 100 থাকি বেশি শাড়ি উঠি যায়, 100 থাকি বেশি শাড়ি উঠি যায়।" কিন্তু নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বিবি অকলর বেলা কি কইরা? "উঠো, এ বেটিন উঠো, এই উঠো, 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 নামাজ পড়ো।" رب كاسية في الدنيا, বউত বেটিন দুনিয়াত বালা বালা কাপড় ফিনবা, কিয়ামতর দিন আল্লাহ তাআলায় লেমটা করি দুজখো ছাড়ি দিবা। তো বুজুর্গ অকল, অত উলামায়ে কেরাম, বুখারী শরীফর পয়লা নম্বর পারাত। ألا رب كاسية، أيقظوا صواحب الحجر، ألا رب كاسية في الدنيا عارية في الآخرة। রসুলে করিম সাল্লাল্লাহু আলাইহি সাল্লামর কি সিরত, নবীয়ে করিম সাল্লাল্লাহু আলাইহি সাল্লামর কি সিরতে মুকদ্দসা। নমাজর আদেশ দিতা, নমাজ পড়ো, নমাজর আদেশ দিতা, নমাজ পড়ো। বাজারর ভাই অকল, নমাজ পড়ো, নমাজ পড়িয়া দেখো এক 6 মাস অভাবে লগ ছাড়েনি, অভাব দূর অয়নি, দোকানর বিকি সিকিত বরকত অয়নি। ও ভাই, নমাজ পড়ো, যে আত দি মশা বাইনতায়, টেকা দিতায় আনতায়, ব্যাগ ভরিয়া দিতায়, ব্যাগতনে লামাইতায়, ই আত ইগিনে নমাজ পড়তে অইলে উজু করা লাগেনি? আত অনাইন ধইন, আত কানো উঠাইন, তহরিমা বান্ধইন, সইদাত আত ফালাইন, আঁটুত আত রাখইন, ই আত ইগিনাইন যে ব্যবহার অর, ই আত নমাজি আত, যে জিনিসো লাগবো বরকত অইবো। নমাজর দায় ডেইলি আজান অয় পাঁচবার। মসজিদ কার নাম? مساجد يذكر فيها اسم الله كثيرا। এক মসজিদো ডেইলি পাঁচবার আজান অয়, পাঁচবার একামত অয়, তে মাসো এক এক মসজিদো 150 আজান অয়। পাঁচ তিশে কত? 150 আজান। পাঁচ তিশে 150 আজান, 150 একামত। বছরো 1800, 12 150 1800 নানি? 12 150 1800 না? তে মসজিদ অকলো 1800 আজান অয় বছরো, 1800 আজান অয়, 1800 একামত অয়। এই আজান অত মূল্যবান আমল। যদিন কুনু মানষে আজান হুনিয়া আজানর উত্তর দেয়, কয়েক মসজিদর আজান হুনা যায়। কুন মসজিদর? বুলে, আমি যে মসজিদো নমাজ পড়ি, হউ তিনতলার উপরর নমাজ পড়লে হউ মসজিদর আজানর জবাব, ইনো পড়লে হউ মসজিদর আজানর জবাব। আজানর জবাব দিলে আল্লাহ তাআলায় পিছনর গুনা মাফ করি। আমরা আজানর জবাব দিতে রাজি অই না, আমরার গুনা উনা নাই, ইতা মাফ অইগেছে সবে করাতে। এর কারণে আজানর জবাব দিতে রাজি অই না। কি কই, আমরার গুনা নাই, গুনা করার তো সময়ও নাই, গুনা করার তো সময়ও নাই। গতিকে আমরা আশা করি এই অইলো সিরতুন নবী। إذا سمعتم المؤذن فقولوا مثل ما يقول المؤذن। ও আমার উম্মত, যে সময় তুমরা মুয়াজ্জিনর আজান হুনো, মুয়াজ্জিনে যেতা কইন, তুমরাও তা কইও। মুয়াজ্জিনে যে শব্দ অকল কইন, তুমরাও শব্দ অকল কইও। সওয়াব কিতা, ফজিলত কিতা? বুলে, মুয়াজ্জিনর আজানর জবাব দিলে আল্লাহ তাআলায় পিছনর গুনা মাফ করি দেইন। হ্যাঁ, পিছনর গুনা মাফ করে। বাদে দোয়া পড়িও, اللهم رب هذه الدعوة التامة। দোয়া পড়িও। দোয়া পড়লে কি অইবো? বুলে, আজানর বাদে যাইনি দোয়া পড়িবায়, এর লাগি আমি নবীর শফাআত ওয়াজিব অইযিবো। নবীয়ে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শফাআতর দরকার আছে নি? সারা জাগা অকল পাস অইয়া অইয়া আইছে, থানাত আইয়া বরাদ্দটা আটকি রইছে, টিএনও সাবর দস্তখতর কারণে। ইলা আছে নি বরাদ্দ অকল? কিতা বা বুলে টিএনও সাব ছুট্টিত গেছইন, এখন কিতা বুলে বেমার পড়ি গেছইন, এখন কিতা বুলে মহিলা আছলা, তান বাইচ্চা একটা অইগেছে কাইলকু। ও তান ছুট্টি আরো 1.5 মাসর লাগি বাড়ি গেছেগি। এ আল্লাহ, আমার বরাদ্দ বুলে, আর বেটি তো না আইলে, আর বেটিয়ে দস্তখত না দিলে দেওয়া যাইত না। বেটিয়ে দস্তখত, টিএনও সাবে দস্তখত না দিলে, আল্লাহ, আমরা টিএনও সাব, ওসি সাব, দারোগা সাব, পুলিশ, সেনাবাহিনী, army, BDR, RAB, আল্লাহ, আমরার ইতা যে রক্ষক ভাই অকল, আল্লাহ, সবরে সৎ বানাই দেও, সবরে নমাজি বানাইয়া দেও। বাজারর ভাই অকল, ও বাজারর ভাই অকল, নামাজ পড়ো, হক উপায়ে ব্যবসা বাণিজ্য করো, কিয়ামতর দিন বেলা হিসাব আল্লাহ তাআলায় জন্নত দিবা। নবীদের সুন্নত, সিরতুন নবী, নবীদের সুন্নত। আমরার নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর সিরত ব্যবসা। খাদিজা রাদিয়াল্লাহু আনহার মাল লইয়া শাম দেশো তিজারতো গেছইন। চাচা আবু তালিবর লগে 12 বছরর বয়সো শামর দেশো তিজারতো লগ ছাড়ছইন না, লগে লগে গেছইন, ছাগল রাখছইন। প্রত্যেক নবী অকলে, ما من نبي إلا وقد استرعى الله الغنم, সব নবী অকলে ছাগল রাখছইন। ও ফার্নিচারর দোকানদার ভাই অকল, জাকারিয়া নবী সাল্লাল্লাহু আলাইহি সাল্লামর ফার্নিচারর দোকান আছিল, নিজে লাকড়ি মিস্তরি আছলা। বুখারী শরীফর হাদিস, كان زكريا عليه السلام نجارا। জাকারিয়া নবী সাল্লাল্লাহু আলাইহি সাল্লাম কাঠ মিস্তরি আছলা, নিজে কাঠর মাল বানাইতা, নিজে বেচিতা, নিজে বেচিতা। নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর কি সিফত, কি সিরত? বুলে, সৎ কথার আদেশ দিতা, সৎ মাতিও। এ ফার্নিচারর দোকানদার অকল, পুরা পয়সা লইয়া, ফলক মিলাইয়া, ই ফলক ইলক দিছো নি?" বুলে, "না, না, আপনারে ফলক দিলাইমু কিলা?" এক 6 মাস বাদে এক টুকরা ফুকে খাইলিছইন। "কিতা রে বা, কইলায় নু ফলক ইলক দিছো না?" বুলে, "পুরা সৎ মাতিয়া ব্যবসা টিকাইল যায় না।" বুলে, "এক লগে নু হজ করি আইলাম।" বুলে, "হজ তো মক্কা শরীফ করি আইছি, আর ব্যবসা তো সিলেট করিয়ার।" কিতা জবাব? হজ তো করি আইছি মক্কা শরীফ, আর ব্যবসা কিয়ানো করিয়ার? সিলেট। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কি সিরত? "ইয়ামুরুনা বিস সালাতে", নামাজর আদেশ দিতা, "ওয়াস সিদকে", 2 নম্বরেউ সততা, সৎ উপায়ের ব্যবসা করো। জাকারিয়া আলাইহিস সালামর ফার্নিচারর দোকান আছিল, দাউদ আলাইহিস সালামর লুয়ার দোকান আছিল, নিজে মিস্তরি, লুয়ার আতিয়ার বানাইতা। "ওয়া আলান্না লাহুল হাদিদ", আল্লাহ তাআলায় দাউদ আলাইহিস সালামর হাতো মুজিজা দিয়া দিছলা, লুয়া আতো রাখলে মম লাখান গলি যাইতো। আতো লুয়া রাখলে মোমবাত্তি লাখান অলা গলি যাইতো গিয়া। আর তাইন টানি টানি ছিড়ি ছিড়িয়া আত দি যাতাই যাতাই লাড়াইর জেরা বানাইলিতা। লাড়াইর জেরা বানাইলিতা, লাড়াইর জেরা বানাইলিতা। লাড়াইর জেরা বানাইয়া বাজারো নিজে নিয়া বেচিতা। একটা জেরা বেচিতা 4000 দিরহম। সাহাবায়ে কেরামর খেত আছিল, হজরত রাফে ইবনে খাদিজ রাদিয়াল্লাহু তাআলা আনহু, বেশি জমিন আছিল তান তানর। এ জমিন বাগি দেওয়ার মুসলা রাফে ইবনে খাদিজ রাদিয়াল্লাহু তাআলা আনহু থাকি। তাইন তাইন জমিন বাগি দিতা। কইন, "কুন্না আকসারাল আনসারে হিকলান।" আনসারি অকলর মাঝে সবচেয়ে বেশি জমিন আমরার আছিল। সারা জমিন খেত করতাম পারতাম না, কিছু জমিন বাগি দিলাইতাম। আদি ইবনে হাতিম রাদিয়াল্লাহু আনহু শিকার করতা, হরিণ শিকার করতা। এর কারণে শিকার করার মুসলা, হরিণ শিকার করার, পাখি শিকার করার মুসলা, হজরত ই হদিস অকল হজরত আদি ইবনে হাতিম রাদিয়াল্লাহু তাআলা আনহু থাকি, আদি ইবনে হাতিম রাদিয়াল্লাহু তাআলা আনহু থাকি। মদিনা শরীফর বাজারো সাহাবায়ে কেরাম অকলে খেজুরর দোকান দিতা। নবী করিম সাল্লাল্লাহু আলাইহি সাল্লামর সিরত, বাজারো যাইতা, অতা চেক করতা, কেউ কেউরে ধুকা দিরা নি, ঠগিরা নি। বাজারো গিয়া মাররান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মিশকাত শরীফ কিতাবুল বুয়ুত হাদিস আছে, নবী করিম সাল্লাল্লাহু আলাইহি সাল্লাম বাজারো গেছইন, গিয়া খেজুরর বস্তাত আত মারছইন, বা আটা ময়দার বস্তাত, উপরে তো হুকনা, তলে বার অইগেছে ভিজা। বস্তাত মারছইন আত, তলে ভিজা। "মা হাযা ইয়া সাহেবাত", এ দোকানদার, ইতা কিতা বেটা? উপরে দেখা যায় যে কনকনা হুকনা আর তলে ভিজা, অবায় দেখছে ভিজা। বেটায় কয়, "মেঘ দিলাইছিল।" বুলে, "এমন মেঘ দিছে, উপরে হুকনা থইয়া তলে ভিজাইলিছে।" আহ, মেঘর এক আখল যে দেখরায়নি, দোকানদারর অত পক্ষপাতি করছে, উপরে হুকনা থইয়া তলে ভিজাইলিছে। "এ বেটা, ইতা ই কি? নিচে ভিজা, উপরে হুকনা, মা হাযা ইয়া সাহেবাত তাআম?" ক্বালা আসাবাতহুস সামাউ ইয়া রাসূলুল্লাহ। ক্বালা আফালা জাআলতাহু ফাওকাত তাআম কাই ইয়ারাহুন নাস। মান গাশশানা ফালাইসা মিন্না। এ বেটা, তে ভিজা অগুইন উপরে রাখলে না কেনে, মানষে দেখিয়া তার পছন্দ লাগলে নিলো অনে, তলে ভিজা থইয়া, উপরে হুকনা থইয়া, উম্মতরে ধুকা দিরায়, যাইন আমার উম্মতরে ধুকা দিবায়, তাইন আমার উম্মত নায়। এই তো আছিল রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সিরত, যার কারণে বেদিন ইহুদি অকলে মাতিতা, "মা লিহাযার রাসূল ইয়াকুলুত তাআম ওয়া ইয়ামশি ফিল আসওয়াক।" কি জাতর এক রসুল, খানাও খায়, বিয়া শাদিও করে, বাজারও যায়, বাজারও যায়, বাজারও যায়, বাজারও যায়, খানাও খায়, বিয়া শাদিও করে। "মা লিহাযার রাসূল ইয়াকুলুত তাআম ওয়া ইয়ামশি ফিল আসওয়াক।" ব্যবসায়ী ভাই অকল, সাহাবায়ে কেরাম অকল আট জন গেছলা চীনর দেশো, আট সাহাবী ব্যবসায়ী বেশে, কারণ ব্যবসায়ী অকলর সব ধরনর মানষর লগে সম্পর্ক অইযায়। মেসাবর লগে, চেয়ারম্যানর লগে, পুলিশর লগেও, হেও আয় না চা খাইতো করি, পুলিশও, আর্মি, বিডিআরও আইন চা খাইতা করি, নাস্তা বাস্তা খাইতা করি, সব ধরনর মানষর লগে দোকানদার অকলর পরিচয় অইযায়। আট সাহাবী গেছলা ব্যবসায়ী বেশে চীনর দেশো, যে আট জনর সততার কারণে চীনর দেশো তারা থাকাকালীন 8 লক্ষ মানুষ মুসলমান অইছে। আট জন সাহাবী গেছলা, আট জন সাহাবী ব্যবসায়ী বেশে গেছলা। কইলা, "ব্যবসায়ী বেশে গিয়া বই, মালপত্র বেচিমু। আইজ ভাই, আমরা থাকি সততা মিটি গেছে, যার কারণে অশান্তি আমরারে দখল করছে।" রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সিরত, নামাজর আদেশ দিতা, সৎ মাতার সততার আদেশ দিতা, আপনারার খিদমতো আমার আরজ, আমরা পাঁচ ওয়াক্তর নামাজ পড়মু, ইনশাআল্লাহ পড়মু তো? ফজরর নামাজ 8টার সময় না কিতা? ওয়াক্ত পাছান না ফরজ না 8টার সময় পড়া ফরজ? ওয়াক্ত পাছান না ফরজ নি না 8টার সময় পড়া ফরজ? ওয়াক্ত পাছান না তো এক ফরজ। নামাজ পড়মু, আজানর জবাব দিমু, আজানর বাদে দোয়া পড়িমু, সৎ উপায়ের ব্যবসা বাণিজ্য করমু, ডাইন আত দি দিমু, একে অইন্যরে সালাম করমু। এলাকার উলামা ভাই অকল, দুই এক বুজুর্গ বাদে বাকি তো ভাই অকল আপনারা আমার বয়সে ছোট অইবায়, আমার ফুয়ার সমান অইবায়, আমার শাগির্দ অকলর সমান অইবায়, আপনারার খিদমতো আহলে ইলিম হজরাত, আলিম অকল, তালবা অকল, আপনারার হাফিজ সাব অকল, আপনারার খিদমতো আরজ, বাজারর গল্লি বায় যাইতে ডাইনে বামে আসসালামু আলাইকুম, আসসালামু আলাইকুম, আসসালামু আলাইকুম, আসসালামু আলাইকুম। অলা এক 10 দিন সালাম করিয়া দেখো, সেই বাজারো সালামর পরিবেশ সৃষ্টি অইযিবো। দেখো না, অলা সালাম করিয়া দেখো না, এক মেসাবে আরক মেসাবরে সালাম নাই, অবায় যাইরা, অবায় আইরা পাছ দিয়া। ইতা বুজুর্গ অকলর তো শান আছিল। ইয়া আল্লাহ, এখনো আছইন জিন্দা, যারে পাইতা তারে সালাম করতা, বাড়িত গিয়া বিবিরে সালাম করতায়, মারে সালাম করতায়, দরজাত যে লাকড়ি চাইর টুকরা থাকে, দিয় দিকে দুই টুকরা খাড়া, আর উপরে ফাতারে এক টুকরা, আর নিচে এক টুকরা, নিচর টুকরা লাকড়ির নাম কিতা? কিতা, কিতা? এই দরজার সালামি, ই টুকরার মাথার উপরর উডুমার নাম সালামি না তলর উডুমার নাম? হিনো মাথা লাগে আর ইনো কিতা লাগে? পাও লাগে। মাঝে মাঝে পাওর তলার নখ দি খাউজাইয়া যদি জমালা যায় না, তে অনো খাউজাইন। অনো হিরো গছাইলে বড় বালা খাউজ মিটে। পাও লাগে যেন, অখানর নাম সালামি। কেনে? অখান পাছ দিয়া ঘরো হামাইতাম সালাম করিয়া, আর বারইতে অখান পাছ দিতাম সালাম করিয়া। এর কারণে ই লাকড়ির নাম অইগেছে দরজার সালামি। আমরার মাঝে ই আমল নাই। শান্তি আইতো গিলা। নবীয়ে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কি সিরত? কি সিরত? যারে পাইতা সালাম, যারে পাইতা সালাম, যারে পাইতা সালাম, যারে পাইতা সালাম। উম্মতরে কইন, "আফশুস সালাম", একে অইন্যরে সালাম করো। সাহাবী আইলা, আইয়া কইলা, "ইয়া রাসূলুল্লাহ, অভাবে লগ ছাড়ের না, শরীল হুকাই গেছে, রুজি রোজগার যেতা করি, ইতা ফুষে না, কিতা করতাম?" বুলে, "ঘরো হামাইতে যারে পাও সালাম করিও, যারে পাও সালাম করিও, কতদিন বাদে আইও।" সালামর আমল বাতাইয়া দিলা, আইয়া সালাম করা শুরু করছইন, অভাবও যাওয়া শুরু করছে। সালামর মানা তো শান্তি, অভাবে শান্তি না অশান্তি? অভাবর দ্বারা অশান্তি, সালামর মানা শান্তি। অভাব দূর অওয়া শুরু অইছে, কিছু তাজা অইগেছইন। কয়দিন বাদে গিয়া কইন, "ইয়া রাসূলুল্লাহ, সালামর আমলে আমি ধনী অইগেছি।" সালামর আমলে, সালামুন আলাইকুম তিবতুম, সালামুন আলাইকুম তিবতুম, ফাদখুলুহা খালিদিন। কাস্টমাররে আসসালামু আলাইকুম, ভাই পিয়াজ নিতায় নি না আলু নিতায়? কাস্টমারে দোকানদাররে কয়, "আসসালামু আলাইকুম, ভাই পিয়াজর দাম কত?" "আসসালামু আলাইকুম।" ড্রাইভার সাব, যাইবায় নি আপনে আপনার সুলখাই? যাইবায় নি আপনে বৈরাগীত? সালাম আগে, বাদে জিগাই, যাইবায় নি আপনে? ডাইন আত দি পয়সা দেই, ডাইন আত দি ড্রাইভার সাব নেও, দোকানদার ভাই ডাইন আত দে নেও, ব্যাগ ডাইন আতে দেও, ডাইন আত, ডাইন আত, ডাইন আত, ডাইন আত, ডাইন আত। কি লাগি ডাইন আত? উজু করতে কুন আত আগে ধইন? ডাইন আত। কিয় লাগি? কিয়ামতর দিন আল্লাহ তাআলায় আমরারে ডাইন আতো আমলনামা দিতা। আল্লাহ, আমরা তো দুর্বল মুসলমান অকল, আমরা দুর্বল মুসলমান অকল। পরওয়ারদিগারে আলম, আমরারে নবীর সিরত অনুযায়ী আপনার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সিরত মতো চলার আল্লাহ তৌফিক দেও, শরীলো শক্তি দেও। দোয়া চাই আপনারা সবর গেছে। বিসমিল্লাহির রহমানির রহিম। আলহামদুলিল্লাহি রাব্বিল আলামিন। ওয়াল আকিবাতু লিল মুত্তাকিন।